จั่งคนที่จิตใจต่ำ พวกคนพาลสันดานหยาบ ย่อมเว้าเฉพาะเรื่องที่ตัวเองเป็นเอง แล้วก็เลยเว้าว่าผู้อื่นต้องเป็นเหมือนตนเอง คนพาลกับคนพาลเว้ากันปุ๊บ มันสิเข้ากันปั๊บทันที มันชินกับสิ่งเหล่านั้น จักบ่ล่ะ คนพาลทั้งหลาย แม้นผู้อื่นสิดีเพียงใดก็ซ่าง มันย่อมไปหาเหตุผลอันอื่นๆ แนวบ่ดี มาหักล้างความดีของคนผู้นั้น นั่นแหละ บัดนี้พวกนี้ก็ไหลไปตามเด้ บัดนี้ ฟังแล้วก็มีความเห็นคล้อยตามกัน สร้างเรื่องราวเหตุการณ์มาพร้อมกัน แม้นบ่เคยเห็นคนผู้นั้นเลยก็ซ่าง เป็นไปได้ทั้งเบิดนี่แหละ จึงบอกว่า อยู่นำไผก็บ่รู้ เฮ็ดไปเพื่อหยังก็บ่รู้ เนี่ย จั่งซั้น แล้วจั่งว่าทุกคนหันเข้ามา อย่าไปคบคนพาล เพิ่นบ่ให้ไปสนทนาด้วย อย่าไปคุย อย่าไปคบ อย่าพูดจา เพราะว่าทั้งคนพาลนั่นน่ะ เว้าแต่แนวบ่ดีดอก มาเฮ็ดให้หักล้างความดี บ่เคยเห็นคนผู้นั้นเลยก็ซ่าง สามารถเว้าได้แบบถึงพริกถึงขิง แบบถึงอกถึงใจ แบบสั่นยกๆๆๆ เข้าเลย บ่ธรรมดาเด้ ขนาดเรื่องราวผู้อื่นที่บ่เคยเห็นแม่นบ่ มีแต่ผู้หนึ่งมาเว้าให้ฟังปุ๊บ ตีขึ้นมาเอาเองเลย เพราะว่ามันชินกับสิ่งเหล่านั้น จั่งซั้น นี่เป็นความจริงแน่นอน ทุกคนเป็นมาแล้วพร้อม จักบ่ล่ะ เป็นตาเงิดว่าซั่น ชีวิตเจ้าของเกิดมายากแสนยาก คือว่าจะเกิดมาเป็นคนได้ยากแสนยาก เอาชีวิตนี่ไปแลกกับความเลว มันธรรมดาบ่ แลกกับความเลวนะ เพียงแค่สิ่งที่ได้ยินได้ฟังซื่อๆ นี่ มันบ่ธรรมดาเด้ เพียงแค่ได้ยินผู้อื่นเว้ามาซื่อๆ นี่ นั่นแหละ จั่งซั้น แล้วก็ไปหาจดจำแนวเลวๆ นั่นแหละ มาไว้ในใจเจ้าของไว้ เห็นบ่ เพราะถ้าเขาบอกว่าปึ๊บ พวกความรู้หลายนี่ เอาละไปหักล้าง หักล้าง หักล้างเด้ คาดคะเนด้นเดาเอา ทั้งๆ ที่ไม่เคยเห็นบุคคลผู้นั้น มันบ่ธรรมดาว่ะ ทุกคนเคยเป็นเนาะ นั่นแหละ เพราะเจ้าของเป็นจั่งซั้นแหละ นะ หลายๆ คน คือจั่งเขาเว้า คือหลวงพ่อเทศน์อยู่นี่ เขาว่า พระอะไรไม่สำรวม สึกไปซะ กูบวชมา 2 ปี กูรู้หมดแหละว่าพระทำยังไง เห็นบ่ล่ะ ก็คือมันเป็นจั่งซั้น มันเลยเข้าใจว่ามันสิเป็นแบบนั้น ผู้อื่นสิเป็นแบบนั้น เข้าใจบ่ล่ะ เป็นจั่งซั้น มันว่ามันบวชมา 2 ปี กูรู้หมดนั่นแหละ ตอนเย็นไปหาซื้อเนื้อซื้ออะไรมาทำมาหากินกัน ซื้อหวย เล่นมวย เล่นไพ่ เล่นไฮโล มันเป็นแบบนั้น มันก็เลยคิดว่าผู้อื่นสิเป็นแบบนั้น เห็นบ่ล่ะ นั่นแหละ นี่คือคนพาล เข้าใจบ่ล่ะ มันว่ามันบวชมา 2 ปี มันรู้เบิด รู้เบิดตัว มันจั่งไปเอาเมียเนาะ เดี๋ยวนี้ว่า นี่แหละ คนพาลก็เป็นจั่งซั้นแหละ มันคิดว่าผู้อื่นสิเป็นคือมัน เอามาตรฐานของตัวมันเองเด้ เห็นบ่ล่ะ เอามาตรฐานของตัวเองมาตัดสินผู้อื่นว่าต้องเป็นแบบนี้ ตั้งแต่มันสึกออกไป มันเข้าวัดจักเทื่อบ่บุบาดนี่เนาะ เพราะว่ามันเข้าใจว่าผู้อื่นสิเป็นคือมัน บ่ได้บุญดอกนะ ความหมาย นั่นแหละ หลายๆ อย่าง ก็เลยว่า เอาชีวิตของตัวเอง ซึ่งกว่าสิได้มาโดยยาก มาแลกอิหยังกับสิ่งที่แค่ได้ยินได้ฟัง มาแลกอิหยังกับกิริยาอาการที่ผู้อื่นเขาเว้า เห็นบ่ล่ะ เขาว่าพระไม่สำรวม จั่งซี้นะ สึกไปซะ จั่งซี้นะ อันบวชเข้ามาหาเงินได้เท่าไหร่นะ กูถิ่มเงินมาบวช กูบ่ได้บวชเข้ามาหาเงิน เข้าใจบ่ล่ะ จั่งซี้นะ เลยเข้าใจว่าตัวเองเป็นเช่นไร บุคคลผู้อื่นก็จะเป็นเช่นนั้น เขาเอิ้นคนพาลเด้อ ผู้ใดว่ามันง่ายการบวช แม่นบ่ล่ะ ซื่อว่าสิมาอันนี้ได้ เห็นนั่งๆ อยู่ซี่มันบ่ได้ง่ายเด้ เขาบวชแล้วเขาศึกษาพระวินัย อันนี้เป็นอาบัตินั่น อันนี้เป็นอาบัติ อันนี้ควร อันนี้บ่ควรเด้ ตัวเองบักอันนั้นมันสิบ่เคยศึกษาเลย แล้วก็หม่องมันบวชนั่นก็บ่ศึกษาอีก นี่แหละมันเลยยิ่งเสีย เห็นบ่ล่ะ เสียก็ซ่างดอกว่าก็เสียเขาต่างหากล่ะ สิ่งทั้งหลายเหล่านี้กรรมของไผของมัน เฮาบ่อาจสามารถไปแก้ไผได้นะ เฮาบ่เอาไปแลกดอก ภาษาจั่งซั้น จักว่าล่ะ ฮอยตีนเฮายังมีค่ายิ่งกว่าเบิดชีวิตของเขาที่เฮ็ดมา แม่นบ่ล่ะ ฮอยตีนเฮาย่างไปทางใดก็ตาม เป็นประโยชน์ต่อผู้อื่นล้วนๆ จักว่าล่ะ นั่นแหละ สิภาษาหยังกับคนจั่งซั้นนั่นนะ นั่นแหละ มันต่างกันเด้ ขี้มูกน้ำลายเฮายังมีประโยชน์กว่านั้นอีก รักษาแผลก็ได้ ของมันที่สิเน่าต่อ จักว่าล่ะ จั่งซั้นเด้ล่ะ